บุญหรือบาป สร้างไว้แต่ตอนที่มีชีวิตอยู่ บ่แม่นว่ามาได้ตอนเอาไปสวดอยู่เฮือน บ่แม่นนิมนต์พระไปสวดอยู่เฮือน 3 มื้อ 7 มื้อ เท่านั้นมื้อเท่านี้ พวกเจ้าเป็นหนี้เท่าใดแสน แม่นบ่ล่ะ เป็นหนี้เพราะว่าศพนี่ พวกเจ้าพากันบ่กล้าตัดสินใจเอง เพราะพวกเจ้าบ่มีความรู้เอง บ่รู้แจ้งเห็นจริงตามความเป็นจริงเอง พวกเจ้าบ่ฟังพระผู้เพิ่นรู้บอกเอง พวกเจ้าก็คล้อยตามกัน คือว่าล่ะ ไทบ้านพระเฮ็ดนั่นน่ะ โอ้ย ปู่ย่าตายายพ่อแม่แบบนั้นแบบนี้ ย่าถ่านพ่อถ่าน ว่าไป ก็แม่นพ่อถ่านมันเป็นเจ้าของถ่านอยู่แล้วล่ะ พวกนั้น บ่ได้เชื่อผู้รู้ บ่ได้เชื่อพระพุทธเจ้า เห็นบ่ล่ะ ซั่น เชื่อแต่กันเองนั่นแหละ ดังนั้น ต่อมา ประเพณีในพวกบ้านเฮาซุมื้อนี้ ภาคอีสานหรือภาคใดก็แล้วแต่ในประเทศไทย บาดนี้ทำบุญแจกข้าวหา ทางภาคอีสานว่า แม่นบ่ล่ะ พวกคนภาคกลางว่าทำบุญ 100 วัน ทำบุญอันนั้นอันนี้ แล้วแต่เป็นโอกาส แม่นบ่ซั่น ภาคอีสานนี่ทำบุญแจกข้าวหา หาลางคน 10 ปีจั่งทำ แม่นบ่ 20 ปีจั่งทำ บางพวกก็ 5 ปี 6 ปีจั่งทำ ในช่วงระหว่างนี่บ่ทำเด้ ช่วงระหว่างจากเขาตายไปแล้วนี่ จักวันนี่ ไปฮอดพุ้นล่ะ ฮอด 5 ปีหรือ 10 ปีจึงทำ ทำทีเดียวแล้วแล้วเลยเด้ แล้วเข้าใจว่าแล้วแล้ว เข้าใจว่าได้บุญแล้ว เนาะ ตอนทำจั่งซั้นอีกก็เป็นหนี้อีก จักบ่ล่ะ ตกลงกันความนั้นความนี้ พี่น้องก็เถียงกัน มึงได้มูลหลาย กูบ่ได้ส่ำมึง แนวนั้นแนวนี้ โอ้ย มันสิเป็นบุญหาแม่มึงบ่แนวนั้น แล้วอีกอย่างหนึ่ง ระยะเวลาจากตายนี่ไปหา 5 ปีหรือ 10 ปีจั่งทำนะ หาเขาไปเป็นเปรตอดอยากหิวโหย เจ้าบ่ทำให้เขาบ่ตอนนั้น แล้วขณะไปตกลงกันว่าสิทำในขณะนั้นแล้วนั่น เหล้ามาทีหนึ่ง ตัดสติ ตัดปัญญา ตัดบุญกุศลออกเบิด เหลือแต่อกุศลล้วนๆ ผิดถกเถียงกัน ฆ่างัว ฆ่าควาย จ้างหนัง จ้างหมอลำ มหรสพครบงาน นั่นแหละเอิ้นว่าลงทุนซื้อนรก จักบ่ล่ะบาดนี้ หาลางคนก็บวชจูงพ่อจูงแม่ หรือบวชทำบุญนี่ 5 มื้อ หรือ 3 มื้อ ก็แล้วแต่ เข้าใจว่าได้บุญเด้อนะ แล้วทำเท่านั้นแหละ แล้วไปเลยเด้บาดนี้ เบิ่งเด้อ มันสิได้หม่องใด หนึ่ง เหล้ามาตัดกำลังสติปัญญาและบุญกุศล ตัดออกแล้ว บ่มีหยังแล้ว จบ สอง ฆ่างัวฆ่าควายอีก แม่นบ่ สาม มหรสพครบงานอีก การจะเอาชีวิตผู้อื่นน่ะ มันเป็นแค่เหมือนกับการบูชายัญ เอาชีวิตผู้อื่นเพื่อทำให้พวกตนเองมีความสุข เป็นไปบ่ได้ แล้วก็ฆ่างัวฆ่าควายก็ผิดถกเถียงกัน ดีๆ ในงานก็ตีกันอีก กินเหล้าเมายาเข้ามา พวกลักซี้นก็ลัก พวกลักน้ำปลาก็ลัก พวกลักผงชูรสก็ลักเด้ ข้าวคั่วหัวหอม พวกฆ่าเขาก็ปาดเอาสัน เอาตับ เอานั่นเอานี่ไปพอแฮงแล้ว แม่นบ่ล่ะ บางพวกกินก้อยเดิก เนาะ ขบุนไปนึ่งข้าวให้หลวงพ่ออยู่ทั้งใน จั่งซั้นแหล้ว ซกเล็กซกเล้งไปล่ะ เอาฮ้อนๆ เด้อ เอาแต่แนวดีๆ เด้ ไปให้กิน แล้วก็พวกบ่ฮู้จักพระวินัยก็เข้าใจว่า 6 ทุ่มขึ้นไปนั่นเป็นวันใหม่ว่าซั้น นั่นแหล้ว มันจะไปได้บุญหาหยัง บ่จักหยังเด้นั่นน่ะ บ่จักอาบัติ บ่จักว่าอาหารรับได้หรือบ่รับได้ บ่ฮู้จัก นี่ ผลของการบ่ศึกษาพระวินัย จึงไม่เข้าใจพระธรรม จักบ่ล่ะ ผลแห่งการไม่ศึกษาพระวินัย จึงไม่เข้าใจพระธรรม ไม่ได้ธรรม ไม่ถึงธรรม ไม่บรรลุธรรม จั่งซั้นแหละ กิน เพราะว่าหยัง รุ่นเก่าพาเฮ็ด เห็นว่าซั่น เฮ็ดไปแล้วแหละ บ่ฮู้จักเด้ว่ามันเป็นอาบัติบ่บัติ บ่จัก ก็เห็นเขาเฮ็ดแนวนี้ นี่เห็นบ่ล่ะ พาถ่านพาเฮ็ด ถาดพาข้าวพาเฮ็ด เจ้าของถ่าน เจ้าของเตาถ่านพาเฮ็ด จั่งซั้นแหละ แล้วพวกว่าแจกข้าว 5 ปี 10 ปีจึงทำนี่ ตอนที่หลังจากตายมันน่ะ บ่เคยทำบุญให้พ่อให้แม่เด้ ถ้าทำเทื่อเดียว สิกินหยังแต่ละมื้อนั่นเนาะ แต่เจ้าของยังกินซุมื้อ เห็นบ่ เจ้าของยังกินซุมื้อ ซุมื้อ เอาแล้ว แล้วเข้าใจว่าสิได้ติ บาดนี้ ฆ่างัวฆ่าควาย เบิดเท่าใด 500,000 2-6 แสน เท่าใดก็ว่าไป จ้างหนังจ้างหมอลำ จ้างหนังมา คนก็ไปเพลิน ไปอิจฉาริษยาในหนังมั่ง ไปสูนในหนังมั่ง หนังโป๊หนังนั่นมา ไปมีราคะในหนังมั่ง เห็นบ่ซั่น บัดนี้หมอลำนี่ก็ตีกันมั่ง ผัวกับเมียว่าไปเอาบุญแจกข้าวผู้นั้นผู้นี้ เมามากก็เอาเงิน 20 บาทไปจ้างบายขาเขา ผิดกันตีกันนำหั่นก็มีเนาะ แม่นบ่ล่ะ มันสิเป็นบุญมาแต่ทางใด เจ้าภาพก็ยากทั้งสูนนำคน แม่นบ่ล่ะ เจ้าภาพก็ดี ผู้ลาหาเหล้าวิสกี้ดีๆ อิหยังให้พวก อบต. นะ ท่านนายก แม่นว่าซั่น ท่านนายก ท่านรอง ซั่นๆ โอ้ย โคตรพ่อโคตรแม่สูเอ้ย มันบ่ได้บุญนำพวกนั้น พวกนั้นหาสแต็กแดกสูเบิดนั่นแหละ จักบ่ล่ะ พวกจั่งซั่น เว้าเรื่อง อบต. จักยามใดแม่งสิยุบเนาะ เอาไว้เฮ็ดหยัง บ่ได้มีประโยชน์หยัง เอาคนบ่มีความรู้การศึกษามาบริหาร คนบ่มีคุณธรรมมาบริหาร นั่นแหละ บ่จักหยัง หาแต่แนวสิกิน คิดว่าเจ้าของใหญ่ซะไดบุ หมาสีแม่มึงนี่ จั่งซั่นล่ะ และเว้าให้ฟังว่า 5 ปี 10 ปียังทำบุญหาพ่อหาแม่เทื่อหนึ่ง แล้วการกระทำทั้งหลายเหล่านั้น เฮาบอกแจ้งๆ ว่าบ่เป็นบุญ เป็นตบาก ลงทุนซื้อนรกล้วนๆ ซื้อนรก ผู้เป็นเจ้าภาพได้นรกพร้อม ดีบ่ดีพ่อแม่ก็ตกนรกไปอยู่แล้ว ตะเก่าอยู่แล้วเนาะ ลูกก็ยังมาเอานรกใส่เจ้าของเข้าไปอีก มันผิดเถียงกันตั้งแต่เริ่มออกเงินน้อย ออกเงินหลายไปเด้ มึงอยู่นำอีแม่ มึงได้มูล ว่าเด้ กูบ่ได้หยัง ว่าเด้ เนาะ มึงได้ 5 ไร่ กูได้ 3 ไร่ เอ้า มึงก็ยังเอาเงินไปส่วนนั้นเด้ซั่น มึงก็ยังได้ควายอยู่หลายโต เขาก็เถียงกัน จั่งซั่นแหล้ว เป็นครอบครัวใหม่แล้ว เป็นคนละคนแล้วเด้ บ่แม่นพี่น้องออกจากท้องเดียวกันเด้ บาดนี้ จักว่าล่ะ ซั่นแหละ มันแต่พี่น้องล่ะ ลูกพ่อแม่เดียวกันแล้วมันฆ่ากันคัก เข้าใจว่าล่ะ ฆ่ากันแย่งที่ดินนั่น นั่นแหละ ให้เว้าให้แต่ละคนเอานำไปคิด 5 ปี 10 ปีจึงทำบุญหาเทื่อหนึ่ง ก็บ่เป็นบุญอีกต่างหาก นี่คนมันห่างไกลความจริงอะเนาะ บ่มาฟัง